আমি চাচার ই কষ্ট দেখিয়া, বুঝছইন নি, সহ্য করতাম পারছি না, অউ আপনারে আমি ফোন দিছি। ভাইরে, তোর ফোন পাইয়া আমি কিতা একটা রাইতও তো কেনে ঘুমাইছি না রে ভাই। আমি তো লগালগ রওয়ানা দিলাইছি। আমার বাপর ই অবস্থা অইবো, আর আমি বিদেশ থাকমু, রুজি করমু, কার লাগি রুজি করতাম আমি? অয় ভাইসাব, রুজি তো কররায়, কিন্তু চাচায় মনো করে ও ভাইসাব খাইয়া মরতা নায়। কিতা মাতছ রে রিয়াজ? আমার বাপে যদি মরার আগে খাইয়া না মরইন, তে ইতা লান্নতর রুজি দি করতাম কিতা বে? হ্যাঁ? অয় ভাইসাব, দেখউক্কা। আর হুনো ভাইসাব, বউ বিনিন্তে, বুঝছো নি, হউরর ইলা সেবা যত্ন করে না ভাইসাব, বুঝছইন নি? এ ভাই, তুই তো এয়ারপোর্ট থাকি আইছি মান থাকি খালি তো সকলতাউ কইলে রে ভাই, আর আমি তো চিন্তা করি করি পাইলাম, বুঝছত নি? আচ্ছা, আমি বুঝলাম না রে বা, কিতা একটা গাড়ি লইছত রে বা ভাই, গাড়ির রাস্তা তো বন্ধ অইলো দুইবার, অখন বেটা কুনানো গেল? বেটার পেটো মনে হয় এক জরা অসুখ। দেখছি অউ মসজিদর ওবায় বাথরুমো হামাইছে। দেখ রে বা ভাই। অয়, দেখি আমি ওগুরে কইয়া লই আই। ওই বা, ও মাসুদ ভাই, আইও তে। মসজিদর যে মনে হয় ওয়াশরুমও মনে হয় মসজিদর। ওরে বাবা, ফাউল এগুর লগ ধরিয়া আরো বিপদো পড়লাম না কিতা? কত গাড়ি আর যার একটা গাড়িত উঠতাম না। পালাই যদি যাই গিয়া, তে আরো জ্বালা। হিনো গিয়া তো আমারে শান্তি দিত না। খালি কুচাইবো আর ফাড়াইবো। না, বড় জ্বালার মাঝে ফালাইছে। আর এই রইদর মাঝে উবাইয়া আমার জানে কিতা খর, কিতা করতাম। আবু আয় না কেনে? ইয়া মালিক আল্লাহ, আপনারও আওয়ার সময় অইলো নি? সিএনজি পাই না তো আমি কিতা করতাম, খাড়াইতে খাড়াইতে লেট অই গেছে। সিএনজি পাই না, আমি এনে রইদর মাঝে 1 ঘন্টা থাকি উবাই রইছি। কত গাড়ি আইলো গেল, আপনার গাড়ির অপেক্ষা করি আমি গেলাম না। আল্লাহ বিয়াইন, ইখান আমি বুঝতাম পারলাম, ই রইদর মাঝে আপনে কষ্ট করি আমার লাগি অপেক্ষা কররা। আসলে আমি সরি আছি, বুঝছইন নি? ইচ্ছাকৃত না, দেরি অই গেছে অউ সিএনজির কারণে। সরি কইয়া কিতা অইতো? এই যে রইদর মাঝে খাড়া আমি, আমার চেহারা মুহারা সব জ্বলিয়া ছারখার অই যার গিয়া। কুনু চিন্তা নাই, চলউক্কা, পার্লারো নিয়া আপনারে সুন্দর করি হাজাইয়া, বুঝছইন নি, তাড়াতাড়ি লইয়া যাইমু নে। অইছে, অত নবরঙ্গর মাত লাগতো না, রসরঙ্গ মাত লাগতো না। উঠতা নি গাড়িত, উঠউক্কা। উঠউক্কা, উঠউক্কা। ও বিয়াইন, আপনারও তো ফুরির বাড়ি, আমারও ফুরির বাড়ি। আমরা যে ইনো যাইরাম, খালি আতে যাওয়া তো ঠিক নায়। কিতা নেওয়া যায় কউক্কা চাইন। কিতা নিতাম? আমার ফুরিয়ে কইছে কুন্তা নিতাম না। আর নিয়াও বা কিতা অইতো, খাইতো কে, অউ বুড়া বাপক নি। আমার তো দামানও দেশো নাই। তে খাওয়াইতাম কারে নিয়া? কুন্তা নেওয়ার দরকার নাই বিয়াই। জি অয় বিয়াইন, আমার ফুরিয়েও কথা কয়। কয়, "আব্বা, তুমি কিতার লাগি খামা টেকা পয়সা খরচ করতায়, ইতা ইতা লইয়া আইতায়। আমি তুমার লাগি কত মজার মজার খানি রান্ধিয়া রাখি, তুমি আইয়া আমার অনো খাইতায়।" তো মজার মজার খানি কিতা আপনে অনো উবাইয়া খাইতে পারবা নি কুনু? ফুরিন্তে ফোন দিছইন, আমারেও আমার ফুরিয়ে ফোন দিছে। দেখো, আম্মা খানি রেডি, তুমি তাইন কুন সময় আইতা, তো দিরং করা কিতার লাগি? না, না, যাইমু গিয়া, যাইমু গিয়া। আপনার লাগি আমার দেরি অইলো, অত বিলে আমি গিয়া খাইয়া ঘুমাই ঘুমাইয়া হারলাম অনে। আপনে বেশি দেরি করিলিছইন, আমার আর ভালা লাগের না। হুনউক্কা বিয়াইন, আপনার ই কথায় বড় কষ্ট পাইলাম। আমি আপনার লাগি অউ রইদর মাঝে সিএনজি জোগাড় করিয়া লইয়া আইলাম, কিতার লাগি আপনে ডাবল টেকা খরচ করতা? আমার সিএনজি দিতা, আমি আপনারে লইয়া যাইমু। অত উপকার করলাম, আর আপনে আমারে কইরা, আমারে থইয়া খাইয়া গিয়া পড়িয়া ঘুম দিলা বলে। আচ্ছা, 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 ঠিক আছে, আমার বলে ভুল অই গেছে গিয়া, অখন আর দেরি করার দরকার নাই, আমরা যাই। তো উঠউক্কা। আপনে উঠউক্কা। আচ্ছা, আমি উঠমু নে, অইলে বিয়াইন এখান কথা কই। আমার ফুরিয়ে যখন আমারে দাওয়াত দেয়, "আব্বা, অতা অতা রানছি, যত মজার মজার খানি রানছি", আমি কিন্তু একলা কুনু সময় যাই না। কই আমার বিয়াইনরে দাওয়াত দে, তাইন না অইলে আমি খাইতাম না, তানরে লইয়া আমি খাইমু, তানরে লইয়া আমি আইমু। আপনারে আমি অত মায়া করি, আর আপনে আমারে কিলা দিয়া তোর কড়া কড়া কথা কইলা, বড় কষ্ট পাইলাম। ইয়া আল্লাহ বিয়াই, আপনে এক জেরার মাঝে রাগ করিলেন কিতার লাগিয়া? আমি তো কইলাম, আমার ভুল অইছে। বুঝছি, ইখান তো কইতা আপনে, তে যাউক্কা, উঠউক্কা, ও। না, আপনে উঠউক্কা। না, না, লেডিস ফার্স্ট। আপনে উঠউক্কা। যা এক ঢং দেখাইলা রে বাবা, ইটা কইয়া মাতিলাম। উঠউক্কা, দিও, মজার মানুষ চিনলা তো আপনে, খালি কথায় কথায় আমার। ও বৌমা, এটা ভাত ধর গো বৌমা, ওটা ভুক লাগছে রে বৌমা। বৌমা কই গো? এটা ভাত ধর গো বৌমা, বড় ভুক লাগছে রে বৌমা। ও বেটি, এটা ভাত ধর গো, বাড়ি আ। ও ভাই, আ গো। ও বৌমা, এটা ভাত ধর গো বৌমা। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, আল্লাহ, ইয়া পেট দিছলা আপনার। ও সোনার মাই গো মাই, খালি খাই, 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 খাই। খানি ছাড়া আপনার মুখো কুনু মাত কথা নাই। ঘরে দুয়ারে ঠিকঠাক পারা না, ও বৌমা, ও বৌমা, কিতা সমস্যা কিতা আপনার? হি? একটা ভাত দেও খাই রে নে। ইয়াল্লা, ইয়াল্লা। কিতা অইতো? হে যে হামাই গেছে তানর পেটো। খাম, খাম, খাম শেষ অর না, খালি উঠতে বইতে খালি খাই, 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 খাই কররাও তাইন। ও বেটি, খালি হেজা হেজা করো কেনে খালি? কিতা কইতা? আচ্ছা, ইটা ইটা তাইলে হেজা হেজা করো কেনে খালি? ও মাই গো মাই, কিতা যে কইতাম আপনারে, আসলে আপনার ইনসাফ বিচার নাই। আমার জামাই বিদেশ বাড়ি কত কষ্ট কররা, কত পরিশ্রম কররা, সারা খানি আপনি একলাও খাইলিরা। আমরা যে আরো দুইজন মানুষ বাড়িত আছি, আমরা দুইজনে যা খাই না, আপনি একলা একজন অতখান খাইলেন। আমার ফুয়া কইছে খাইবার লাগি বেটি, তুই তো ভাত দিতে হয়। ওই আপনার ফুয়া আর আমরা জামাই, হয়, হয়। আমরা তুইলা খাইয়ার না। আমরা তো জামাই, বিদেশির বউ আমরা, আমরা তো পাওয়ার দেখাইয়ার না আপনার লাখান। মেনু তো খাইতে খাই রে আয়। বাপরে আনা। মাই গো মাই, মুরব্বি, দেখছইন নি, সুফা বেটা। আব্বা, মাত্রা আপনারা খাই খাই করেন মানে, সকাল কেন আমি নাস্তা খাবাইলাম? খাবাইছো, চা নাস্তা তুমি দিলাইছো নি? তে আবার তাইন খাই খাই করইন চা কিতা? মুড়ি ইচ্ছা কুনতা নাই। তে কিতা খাইতা? নাস্তা মাইনষে কিতা, আস্তা গরু খাইলেন না কিতা? ভালা ভালা খাই রে আয়। ই শরীর দেখে তো মাইনষে কইতা না, আপনে অত খানি খাইন, যে কুম্বায় যাও তো খানি। আমার ফুয়া দিবস, তাই টেকা তো কষ্ট করে রুজি করে, আপনে ফ্রিজো তো ইয়া খাও। তা আমরা খাইতাম না, কিতা করতাম? বাদ দিয়া আনছি আমরা ই বাড়িত, যে খালি দেখতাম, আপনারে খাওয়াইতাম। কোন নি? তা আপনে তো কইরা। ইটা আমার ফুয়ার বউ, বান্ধব কোন নি? যে আচরণ করি তো বান্দির আচরণ করে আমরা, আমরা জামাই বিদেশে আমরা খাইমু, ফিরমু, তাই আমরা খাইতাম না, তো খাইতাম, আপনে একলা খাইতা না কিতা? খাইয়া খাইয়া তো শরীরে এক জরা হয় না, দেখি। আব্বা, আপনে তো মাততে মাততে বেশি মাতিলি। ও মাতরা না, আপনে বুঝরা নি? ইয়া, আমি দেখো আল্লাহ। ওই আল্লাহরে নামাইলে। ওই, ওই, কুন্তা মতো যায় না, ইয়া আল্লাহ, আল্লাহ কিতা আপনার একলা না, আমরাও তো আল্লাহ। ইয়া আল্লাহ, আল্লাহ কাছে যাই তাহলে আমি বিচার দিবা, দেখরায় নি আল্লাহ। ও সোনার মাই গো মাই, দেখরায় নি আফা, কি জাতর অভিশাপ দেওয়া দিরা তাইন, মাই গো মাই। দূর, হকুনর দোয়াই কিতা কুনুদিন দেখছত নি গরু মরতে? অখন হুন, তুইও চিল্লাই রে বুড়ারে হরাতে, তারা নু আওয়ার সময় যার। ওই, ওই, দেখি আপনে বারাবার চক্কর দিয়া অকাছেন যাইন, ডিস্টার্ব দিন না যেন আমরা, আমরার মা বাপ অখন বাড়ি ঘর আইবা, আমরা একটু সময় দেওয়া লাগবো তারার। আর তারার সামনে আল্লাহর বাইরে চাইয়া খালি খাই, খাই, খাই করইন না যেন, আমরার বাড়ির একটা ইজ্জত আছে। আর না আমরার মা বাপ উঠে কইবা, "এ কি জাতর বউ তোমরা, খালি খাই, খাই, খাই করইন।" তোমরা আবার তোমরা মা বাপ কি আইরা নি? ও মাই গো মাই, আমরার মা বাপ আবার আইরা নি মানে? আইতা না কিতা? হি? আমরা কিতা ই বাড়িত বেশি দিছো নি, যে বাড়িত আওয়া যাওয়া নিষেধ? 100 বার আইবা, 1000 বার আইবা, আমরা আব্বা, আইছেন। আম্মা, ভালা আছো নি তোমার? আন্টি ভালা আছইন নি? আগো ভাই ভালা নি তোমার? ও বিয়াই, আইকা যাই গিয়া। ও আব্বা, যাইতা গি মানে কিতা? বুঝলাম না কুনতা। অখন বুঝিয়া কওয়া লাগবো নি গো? হ্যাঁ? আইলাম শখ করিয়া তুলা বাড়ি একটু বইমু, গফরমু, বিয়াই বিয়াই মিলিয়া। ই বেচারা যদি এই রাস্তা মিনে বুয়াত আছইন, তে কোন সময় আমরা আইলাম না? ইন্না লিল্লাহ। আপনে দেখি অখনো বই রইছইন। উঠউক্কা, তিনজনে এখান লাড়াউক্কা, আমার আব্বারে বইবার দেউক্কা। হবা করইন। এর কোনো কাম কাজ নাই, আইলো দেখি ভাই। কেন ও ভাই? ই কিতা? ই মানুষ আসলে কিতা? আচ্ছা, যাউক্কা বাইরে যাউক্কা, অখন ডিস্টার্ব দেইন না যেন। আব্বা, আব্বা, কই? রাওয়াত দেখবা বইতাম নি। বিয়াই না। বকা, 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 সমস্যা নাই, বকা। আচ্ছা, বকা, কোনো সমস্যা নাই, ডিস্টার্ব গেছে, কোনো সমস্যা নাই। না, বিয়াই, বইমু, অখন বেচারা অনো কুনানো বনা আছলো, আসলে এই বেচারা ও বিয়াই, নুনুকা নি চিন্তা বউকা, ও দউকা খালি রাখছি, বেটা যেন বুয়াত আছি নি কেন? আমি খালি রাখছি, কিলা, কিলা বইতাম কইছেন? এই বেচারারে দেখিয়া হারলে আমার খালি ভিতরে থাকি উটকা উটকা গিন গিন করে। আর কি এক সুরত, কি একটা অবস্থা। খালি কইরা উটকা, হুনুকা। আমি একদিন ভাত খাওয়াত বইছি লইয়া। ইয়া আল্লাহ, কিতা কইতাম, মনে হয় আসে মিলা ভাত খায় না। Cup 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 কইরা। এমন ভাত লাগছে ওই জন্য। আসলে খায় না। আর গন্ধ দেখছো নি? ছি। গোসল কয় লাগে যেমন 3 দিনের ভিতরে গোসল করছে না। দূর বেইমান অকল, দূর বেইমান অকল। ও আসলে খায়, আমারে কয় আমি আসলে বলে খাই, বেইমান অকল, বেইমান অকল। দূর বেইমান অকল। ও বেটি, সে গিয়ে যেমন আমরা বেইমান ডাকলো। তোর হরু গুজে, ও দে, ও দে, ও দে, অন্তরে বইয়া কর, কিতা কর, দেখলে নি, বেইমানর ডাকের ডাকের কর, আমরা বলে আসলে খাই। সেই, সেই, আইও, আইও না, দেখি, আরে, আঙ্কেল, ও আঙ্কেল, আপনে কেনে তান কথা হুনরা? আপনে একটু ঠান্ডা মাথাত বউক্কা। বিয়াই বাদ দেউক্কা। পাগলে কিনা বলে আর ছাগলে কিনা খায়। খায়। ওটার মাত হুনিয়া আপনে পারবা না। ওই আপনে বোকা, বোকা। বোকা, আঙ্কেল, বোকা। ও আব্বা, হ্যাঁ। কারে লইয়া তুমি মাতামাতি করো, আমি কুনতা বুঝলাম না। এই মানুষ তো আমরার যোগ্য নি আব্বা, তুমি কও। তোর আমার বাড়ির ছাগল বেটা ওই হিসাবে নিতাম না তোর হরি করে। তো জানি, বুঝছো নি? আমি তো বইয়া খাইতে যে কত। অখন যেতা মাতার ওতা মাতো, কিতা রানছো আব্বা লাগি ওখান কও। ও হেদাত দিলাও, দিলাও আব্বা লইয়া। আমি খান থেকে বাজার লইয়া আইছি, হেদাত দিবা লাগে না নি? হেদাত দেও বলাইয়া। বেআইন, হুনলা নি? মাত হুনলা নি? কি জাত অপমান করে আপনারে। না, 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 1 মিনিট আমি বইতাম না। আমারে অপমান করে? জি অয়। বিয়াই, আপনে কিতা ইখানো রোজা রাখি আইছইন নি? না, না। খালি আমি খাইমু, আর আপনে রোজা না নি? খাইমু নি আমি, কিন্তু কথা লাগবো না আপনারে কর। আমারে একলা কর না, আপনারেও কর। তোমরা বেহায়া অকল। কিলা জেনে সম্মান দিয়ে দিয়ে লগে আইছো। হায়া শরম নাই তোমরা। না বিয়াই, আর 1 মিনিটও থাকা যাইতো না। আপনে থাকলে থাকউক্কা, আমি যাই। ও আব্বা! ইয়াল্লা, আনো বউ রে বা, মাথা ঠান্ডা করিয়া বউ, বউ, বউ। তুমি দেখো মাই করিয়া বউ, বউ, কি জাতর অপমানিত অইলাম তুমি দেখলে না নি? তুমি অনো বউ না আব্বা। এ রে আব্বা, খিয়াল কিতা? বাড়িঘর কিতা ছাড়ি দিতা নি, হি? মুখখান তা কইরাম বালা বালা বন্ধ করিলাও, কান্দা কিন্তু বাড়ি ঘর আবার বন্ধ করিলিমু আমি। একটা সমাধান দেই, ইটা অইতো না, ই বেটা অনো সবসময় থাকবো আর আমরার মাত হুনি হুনি বেজার লাগে, তুমি পারলে গেটটা লাগাই যাও। গেটটা লাগাই যাও। ও আঙ্কেল, আপনার মাথাটা একটু ঠান্ডা করে বউক্কা, বউক্কা। কিতা অইছে? আপনার সমস্যা কিতা? শরীলো তেল বান্ধিলছে নি আপনার, হি? ও বেটি, আগে তো চুপ থাকইন, কুনু সাউন্ড না, হবায় বাড়ি দোকা। সাতাইন না তো আমার বাপরে আর আমার আন্টিরে। হরইন, হরইন। খালি সাতানি, মাই গো মাই, মাই গো মাই। আব্বা, হ্যাঁ। এখন নিশ্চিন্তা বইয়া গপ করতায় পারবা। হয়। বেজাল বিদায় করিছি। আর কুনু ডিস্টার্ব দিতা খুব ভালা অইছে, শান্তিতে চাইরটা ভাত খাইতাম পারমু। যে অইছে, আমার কুনু সমস্যা না, ও বিয়াইনর পেটো উগলাই গেছে। আইবার সময় বেচারি একবার মাথা ঘুরিয়া পড়ি গেছে। আম্মা, হ্যাঁ? আল্লাহ, আমি কোন সময় মাথা ঘুরিয়া পড়লাম? পেটো ভুকর লাগি, মনো নাই নি? না, আমার তো মনো নাই। যাও। আচ্ছা, বুঝছি, যাই হোক। ও আব্বা, হ্যাঁ। এবলা ঘরো দিয়া আও তে, খাইতে অইতো না। ও, তো রান্ধিয়া দিছি তোমার লাগি। হ্যাঁ। চলো, রোই। উঠাও, আউক্কা আন্টি। আউক্কা, আউক্কা। আউক্কা, আউক্কা। বাবা, তুই আইছস রে বাবা। ও পুত, আইছস রে বাবা। আব্বা। আইছস রে পুত, আমার রে পুত, দিও রে পুত, খালি না রে পুত, বাঁচা গেছে রে পুত। আর খালি কাম করাই রে পুত, রাতে রে পুত, আমার রে পুত। আব্বা, চিন্তা করি না, তোমার ফুয়া তো আইছি বাবা। আমি তো তোমার খবর শুনি আইছি রে বাবা। আমার খালি কাম করাই রে পুত, দিয়ে বাবা রে পুত, বুঝছস? আর উপায় না করে পুত, আল্লাহ আইসা দেন রে পুত, মুড়ি দেন রে পুত, ওর খাইলে খালা, না খাইলে না। আব্বা, তোমার ফুয়া বিদেশ, আমি বিদেশ রুজি করা, আমার তুমি লাল চা আর মুড়ি খাও নায় নি আব্বা? ওই রে বাবা, দিয়ে বাবা রে বাবা, লাল চা বই দেন রে বাবা। আর কি হাতে রে বাবা, এখন কি হাতে রে বাবা? আর কি খালি ফোন করে রে বাবা। আব্বা, আব্বা, আমি তো আইছি। আর চিন্তা করো না, আমি তো আইছি। দেখো বাবা ভাইসাব, চাচার অবস্থা দেখো, হুকাইয়া একবারে কাটা অইগেছে। ইখান তো দেখতাম তোমার কি শরীরটা। আব্বা, তুমি তো এমনেউ রে বা একটু বারবার খাও, আমি কত করি তারারে কইয়া গেছি, অন্তত পক্ষে তোমারে খানিত তারা কুনু ধরনর ত্রুটি করতো না। আব্বা, আর কিতা কিতা করাইছে তোমারে, কিতা করছে? আর কিতা কইমু রে পুত, ফোন তোরে কই রে পুত। ও রে বৌমা, একটা ভাত দাও না, এটা বড় ভুক লাগছে। আপনার সমস্যা কিতা? দেখরা না নি, আমি একটা কাজ কররাম, আর সারাদিন খালি খাই খাই করইন কেনে, হ্যাঁ? কাজ তো করা বুঝছি গো মাই, বুড়া বেটা বাড়ি মানুষ বুঝছো নি, পেটো বানাতে ভুক লাগি যায়। আপনার পেট কিতা আদিল কিলা নি? সকাল কেন নাস্তা করিয়া গেলা, অখন আবার পেটো ভুক লাগি গেল। বুঝছি গো মাই, বুঝছি কিতা দিছো, মুড়ি চাইরটা দিছো, লাল চা ফুড়া দিছো, অতা কিতা ভুক মরি যায় পেটর? আমি বেমারি বেটা, অসুস্থ বেটা। তো আপনারে কিতা দিতাম আছলাম? ও সকালকার সময় আপনারে কিতা কোরমা পোলাও রান্ধিয়া দিতাম আছলাম নি? ইতা তো গো মাই আমারে দিতায় না, তোমার মাইলে খাওয়াইবায়। কিতা কইলা আপনে? আপনার তো দেখা যায় সাহস বাড়ি গেছে। আপনে আমার মারে খানির খুঁটা দিছইন না নি? ও বুঝছি, আমি তো বেশি মাতি না, অতার লাগিও সাহস বাড়ি গেছে। আপনার যদি অত পেটো খিদা লাগিয়া থাকে না নি, তাইলে আমার কান্দাত না নি গেন গেন না করিয়া আপনার ছোট বউর কান্দাত যাউক্কা। ওই গো মাই দেখরাম, আমার ফুয়া যাওয়ার পর থাকি তুমি যে ব্যবহার কররায়, হবেটির গেছে গেলে কইন হবেটির গেছে যাও, হবেটির গেছে গেলে কইন হবেটির গেছে যাও। আব্বা, আপনে কিন্তু অখন বেশি মাতিলাইরা। সারাদিনে সাজগুজ করাত বইছি, দয়া করি আপনে আমারে বিরক্ত করবা না। যাউক্কা, ইখান থাকি যাউক্কা। আমি কই যাইতাম গো মাই, কাছে যাইতাম? আপনার দুই চোখ যেবায় যায়, ওবায় যাউক্কা। এখন দয়া করি ইখান থাকি উঠউক্কা। তুমি আমার বড় ফুয়ার বড় বউ। তুমি আমার বড় বউ, আর ইগু ছোট বউ। ওই বেটি কাম কাজ করো, করো, বউততা করো কাম কাজ। ও তুমিও সেবা তো করবা, একদম খারাপ নায়। আমি আইছি খাই, তুমি একটা ভাত কিতা দিবা, এটা আমি। আপনে কিতা অখন আমারে কইয়া দিবা নি? আমি কিতা করতাম না করতাম? কইলাম না নি, ইখান থাকি উঠি যাইতা। মাইনষে হুনবো গো মাই, মাইনষে হুনবো, বুঝছো নি? এটা ভাত, এটা এরম গিয়া। দিও না, ওই দাও। অসহ্য। বুড়া বেটাগু মরেও না, জ্বালাইয়া আমরারে ছাইখার করিলার। তুমার ফুয়ার মাত মাতি আব্বা কুনু লাভ নাই। লাভ আছে নি তুমি কও চাইন? আল্লার দুনিয়াত তো তুমার ফুয়া আদিল কিলা বিয়া করছইন। আল্লার দুনিয়াত আর কেউ বিয়া শাদি করছইন না, তাইন আদিল কিলা বিয়া করছইন। ওই, ওই। বউর কথা উঠবা, বউর কথা চলবা, বউয়ে যেটা কইবা ওটা তাইন হুনবা। বাপর কুনু দাম নাই অখন, বইনর কুনু দাম নাই। তুমি টেনশন কেনে কররায় বা আব্বা, আমি কুনতা বুঝলাম না। তুমার ফুয়া বউ পাগল অইছে করে তো কিতা অইছে? আমি তুমার ফুরি এখনো জীবিত বা, মরছি না এখনো আমি। আব্বা, তুমি কুনু চিন্তা করিও না রে বাবা। ধৈর্য ধরো, ধৈর্যর ফল মিষ্টি। তুমার ফুয়া যে বউ সোয়াগী অইছইন নানি, ইতা বেশি দিন টিকতা না। যেতা বাইচ্চা কাইচ্চা মা বাপর মনো কষ্ট দেয়, ইতা সংসার সুখেও না তো। ইতার অভিশাপ। ও বেটি বৌমা। ও আব্বা, হুনো, যেখান কওয়াত আছলাম, তুমি আমার বাড়িত আও, তুমার লাগি আমি রোস্ট রানমু, গরুর মাংস, তুমি তো খাসির মাংস যে বালা পাও, খাসির মাংস রানমু। তুমার যেটা খুশি তুমি আমারে খালি কইবা, আমি রান্দিয়া তুমি পেট ভরিয়া গিয়া খাইবা। কইলাম নু, তুমার ফুরি এখনো মরছে না, জীবিত আছে। ও বেটি বৌমা। আব্বা, তুমি আমারে জিকাইরায় নি তুমি কুনদিন আইতা? তুমার ফুরির বাড়ি বা, তুমার যেদিন মনে চায় তুমি ওদিন আইবা। তুমি আজকে আও না, আজকে আও, সমস্যা কিতা? কিতা কইলা? না, ঠিক আছে, ওখানেও ঠিক আছে, একজনে আমরা এক কথা কইতা কিতা লাগি। আচ্ছা, ঠিক আছে, আমি আফারে কইমু নে, তানোর আম্মারও কইতা আইতা। তে একলগে তুমিও আইলা, সমস্যা কিতা? খুঁটা দেওয়ার কুনু চান্স পাইলা না, না কিতা আব্বা? আচ্ছা, আচ্ছা আব্বা, তো তুমি বালা থাকো, আইও কিন্তু মিস করিও না, আমি বাসাইমু তুমার লাগি। ওকে, আসসালামু আলাইকুম। আপনার সমস্যা কিতা? সমস্যা কিতা? দেখরা আমি ফোনো একটা ইম্পর্টেন্ট মাত মাতরাম আমার বাপর লগে। ই বারবার খালি বৌমা, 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 কিতা সমস্যা? কিতা অইছে? যাইতা বাসার দরকার। কিতা খাইতাম, যাইতাম? ভাত খাইতাম। খালি খা, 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 মরতা, খাইয়া মরি যিতা নি। আখির খানি খাইলিতা নি। 24 ঘন্টা খালি খানির উপরে থাকাই। শরীরে কিতা কইতো না যে আপনি অত খানি খাইন? কিতা খাইলে কও, খাই, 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 খাই। কিতা খাওয়াইলা আমারে? চা ফুড়া দেও, লাল চা আর মুড়ি দুইটা দেও। আর কিতা খাওয়াইলা আমারে? ও সোনার মাই গো মাই, আপনি কিতা মরতা না নি? আপনার জানো কিতা মরার ডর এক জরাও নাই নি? আপনে যে কইলা খালি চা আর মুড়ি আপনে খাইন, ডেগ ভরি ভরি যে ভাত তরকারি রান্ধি তা কে খায়? আমরা একলা খাই না কিতা? খানি তো আপনে বেশি নিজে খাইন। খাবা তো গো মাই ডেগ ফুলতা, খালি ভাত খাবাও। আর বালা খানি তুমার বাপর লাগি। ও সোনার মাই গো মাই, অত বড় কথা নি? বালা বালা জিনিস আমার বাপরে খাওয়াইলাই। আমার বাপ কিতা আপনার বাড়িত পড়ি থাকে না কিতা? মাসে চান্দে আমার বাপ একবার আইলে বালা বুরা খাবায়। আপনে তো ডেইলিও খাইরা। অত বড় কথা কইলা কিলা আপনে? দেখরাম তো খাবাইরায়। বালা খানি তোরা কও গুড়িয়া, বাপ আইলে খাবাও। আর আমারে একা দালি ভাত খাবাও, আর ইয়াল্লা, গান্দা ভাত খাবাও। ইয়াল্লা। আর পিয়াই দোয়া লবণ দোয়া কুন্তা না, নাই, কুন্তা নাই, কইলে কুন্তা নাই। ফুয়া টেকা দিছে না, ফুয়া ওলা করছে না, ফুয়া ওলা করছে না, টেকা নাই। আপনার এমনে কোন শরীর দুর্বল, বেমারি। খবরটি তখন সাজাত, সব সময়। আর তুমি তো খালি ফোন দিয়া ব্যস্ত। আর বালা বুরা খানি দিতা, ইটা তুমার বাপর লাগি রাখিলাও। তো কিতা করতাম? কাম কাজ করিয়া কাম কাজ শেষ, রেস্ট লইমু, ফোন টিপমু, যেতা মনে চায় ওতা করমু। আপনার কিতা বান্দি লই আইছইন নি আমরা দুইও বউরে? যেতা মনে চায় ওতা করতা। আস্তা দিন খালি কাম করাইতে, একটু বাদে চা দেও, পান দেও, ওতা দেও, হতা দেও। আমরা কিতা কামলা বেটি নি বাড়ির? অত পারতাম না, মাই গো মাই, আপনার যদি জানে, আপনে লইয়া খাইবা। লইয়া খাইবা। কামলা কথা কইছে তুমারে? না, আপনে তো ও মারতো আমার ফুয়ার বউ। ফুয়ার বউ, ফুয়ার বউরে মাইনষে ওলা খাটাইন নি। আরো তো এলাকার মাঝে ফুয়ার বউ অইন আছে। আপনার লাখান ইয়ো অত্যাচার কেউ করইন নি। হুনউক্কা, কইছলাম, আপনার কথা হুনিয়া মনে মনে চিন্তা করছিলাম যে রাইতর ভাত আছে, বাসি ডাইল, তরকারি তো রইছে, চাইরটা ভাত দিলাইমু। আপনে যে জাত ব্যবহার করছইন না নি, আপনার খানি বন্ধ যাউক্কা। আজকে কুনু খানি আপনে পাইতেন না। কিতা কইয়া গেছি? কইছি, আব্বারে খেয়াল রাখো, আব্বারে খানি মুনি কি দিও। আর ও ওতা করায় নি। কররাম, কউক্কা আপনার ফুয়ারে গিয়া, যাউক্কা। দেখমু নে আপনার ফুয়া কার কথা বিশ্বাস করইন। ট্যাক্সি লাগবো না আইয়া। মাই গো মাই খালি খাম, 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 আইয়া। শরীর দেখিয়া তো মাইনষে কইতা না যে অত খানি আপনে খাইন। এক শরীর, মাই গো মাই খালি খাম, খাম, খাম। ই বুড়া এগু কোনদিন যে মরতো আর শান্তি অইতাম, মরতো না আর শান্তিও জীবনে পাইতাম। ও, আব্বায় কিতা কইছলা? আফারে তো গিয়া কইতাম। আন্টিরে আবার কথা যাই, দোকান। আফা, কিতা কররায় গো? আর কইস না গো বইন, কাম কাজর যন্ত্রণায় তো নিজর শরীলর বায় চাইতেও ভুলি গেছি। বাক্কা দিন পরে আইজকে জানে টানের একটু হাসতাম। ও আয়না লইয়া বইলাম, আর একটু টাচ দিলাম। ওয়াও, যে সুন্দর লাগের তুমারে। দূর। ইয়া আল্লাহ, দূর কিতা, আমি মিছা মাতরাম নি? জানো নি, যদি আইজ তাইন বাড়িত থাকতা না নি, তাইন একবার আমার মুখে চাইলা না অনে, তুমার কান্দা থাকি তাইন হরলা না অনে, ওলা মায়া লাগের তুমারে। হাছা কইরে তো। এলা আমি কিতা মিছা মাতরাম নি? আচ্ছা, আর ফাম দেওয়া লাগতো না। আচ্ছা, যেখান কওয়াত আইছলাম, আব্বায় আমারে ফোন দিছলা, কইরা আমারে দেখাত আইতা। কইলাম, "আইও আব্বা, সমস্যা কিতা?" অখন উঠিয়া কইরা, "আন্টিরে ছাড়া নু আব্বা ইনো আইতা না, আন্টি আইলে তো তাইন আইতা।" একটা কথা কই, কুন্তা আবার মনো করিস না। আঙ্কেল যতবারও আইন, খালি কইন আম্মার কথা। আম্মা আইলে তাইনও আইবা, বিষয় কিতা? অখান তো আমিও বুঝরাম না। আচ্ছা যা, আমরার অততা বুঝা লাগতো নায়। আমি আম্মারে অখনো ফোন দিরাম। কইরাম আমরার বাড়িত আইতা। অয়, অয় আফা, জলদি আন্টিরে ফোন দেও। ফোন দিলে আন্টিও আইবা, আব্বাও আইবা। আর হুনো তে, আন্টিও আইরা, আব্বাও আইরা, তারারে কিতা ফ্রিজর খানি খাওয়াইতায় নি? বালা বুরা কুনতা খাওয়ানি লাগতো নায় নি? বাজার তো করা লাগবো। তে বাজার করস না কেনে? ইখানো বই রইছত কেনে? বাজার থাকিয়া তাজা মাছ মাংস হকল লইয়া আইতা। ইয়াল্লা, কইলেউ কিতা অই যাইবো নি? বাজার আমি কারে দি করাইতাম? কারে পাঠাইতাম বলতে? আমরার বাড়ির বুড়ারে। খাইতে খাইতে তো শরীলো তেল বান্ধি গেছে। তানরে পাঠা। ঠিক কথা কইছ। গেছলা আমার কান্দাত। আব্বার লগে ফোনো মাতরাম, আব্বায় ফোন দিছইন। গিয়া খালি বেড়াছেড়া কররা, খালি বেড়াছেড়া কররা। অউ পরে দিছি, ভাত খাইতা, খালি খাম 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 করইন। কুদারে দিছলাম, আমার আব্বায় গেছইন বাবিয়া। ও তানরে পাঠাইমু, ঠিকউ আছে। তাইন বাড়ি ঘরো থাকতে আমরা একলা কাম করতাম কেনে? ঘরর বাজারো কিতা আমরা বেটি মানুষ যাইতাম নি? কুনবায় পাঠাইলে? আচ্ছা, ফোন এগু দে। ফোন দি কিতা কইতাম, আইতা নি? ও। কিতা বা চাচা, ইনো কিতা করো? আরে বাবা, পেটর মাথা ঘুরার গিয়া। পেটর কি মাথা ঘুরা? ও কিতা কও, তুমার নু ফুয়ার বউ দুদিগু, ইতায় তুমারে খাওয়া দেয় না নি? খাবায়, খাবাইতো না কেনে? ফিরিতে মদাইয়া খাবায় একেবারে। ও কিতা কও চাচা, আমরা তো আরো মনো করছি যে তেরা ভাইর দুইও বউয়ে তুমারে খুব মায়া করে, যত্ন করে, তারা নিজর বাপর লাখান তুমারে দেখে। নিজর বাপর লাখান দেখে, খাবায় আর কি, তারার মা বাপরে খাবায়। ও কিতা কও চাচা, তারার মা বাপরে খাওয়ায়? ইয়া মাবুদ, তে তো কিমান রে বা খানি বেগর তুমি খুব কষ্ট কররায়, হি? তুমি তো বা দিয়া যাবে, বড় ভুক লাগছে আমার। তুমি খাইতায় নি? ওই, ওই। আচ্ছা, তে খাও রে, বসো না। ভালো। আচ্ছা, অখন হুনো, আমার তো তেরা ভাইর লগে মাঝে মাঝে মাত অয়, বুঝছো নি? তে আর আমি কইমু নে বিষয়টা, বুঝছো নি, তুমার ফুয়ার গেছে। অখন তা বুঝাইয়া কইস রে বা, আমার সব ভিতরে রে বা। দুই একটা পাথর দেইন না আমারে, বলে উপাসে মারে আমারে। আচ্ছা, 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 বুঝছি, তো হুনিয়া খারাপ লাগে। আচ্ছা, আমি তেরা ভাইর লগে মাতমু নে, তুমি চিন্তা করিও না, আমি গিয়াও ফোন দিমু। আচ্ছা, আরে, বুঝতে পারলে ভালো হবে রে। বুঝছি, আরে বাবা, তোরা ভালো হবে রে বাবা, বুঝছি রে বাবা, বলতে রে বাবা। আও। মজা রে বাবা রে। কিতা গো মাই? ভাই, তারা তা দেখতে পারো না। বাড়ি গেছে, আও ফোন দেও আমারে। আপনারে কিতা আমরা এমনে এমনে ফোন দিছি নাকি দরকার ছাড়া? আপনে যে গাঁও চক্করো গেলাগি, বাড়ির কাম কাজ করতো কে? আমি করতাম নি। তে কে করতো? আমার ফুয়া তারা কইছে, ঘুমাই ঘুমাই খাইতাম। তুমি খেদমত করতায়। আমার ভাই ফুয়া পয়সা দিব, বা তারা তুমি করি আমারে খাওয়াইতায়। এখন আমি কাম করতাম পারি না নি। ও সোনার মাই গো মা, অত লাম্বা লাম্বা মাত, হুনরায় নি তুমি? হুনরায় নি? সব তো হুনরাম। বুড়ার তো দেখি ভালাউ তেল বানছে। আব্বা হুনউক্কা, আপনার ফুয়া দেশো নাই। এখন আমরা দুইজনে যা কইমু, তাও আপনার মানা লাগবো। নাইলে কিন্তু আপনার কিন্তু উপরে আরো গরম পানি পড়বো। কিতা বেটি, একবার কও আব্বা, একবার কও বুড়া, দিও মাতো। আপনার খাইছলতে, আপনার খাইছলত তো বেশি ভালা, অতাতে আমরা অতা মাতি। আমি কিতা করলাম? অত লেকচার না, মুখ বন্ধ। কিতা করলাম আমি? ও হুনরায় নি, দেখরায় নি গলার বাজি। আরে হুনউক্কা, আপনার ফুয়া বিদেশ। অত বেটাগিরি আমরা ইনো চলতো না, আপনার ফুয়া দেশো আইলে বেটাগিরি দেখাইবা। আমার ফুয়া, খবরদার। আমার ফুয়া ফোন করিও, ফোন তো আমি মানছি রকম, আমি ফোন দাম। ও আমার খেদমত তুমি করতায়, ভাত খাবাইতায়, ভাত করতায়। খেদমত কিতা কম কররাম নি আপনার? কিতা করা আপনার খেদমত? ছায়া ফুটি দিয়া, কিতা মুড়ি এটা দিরা। দেখ কিতা সকালে। মুখো বান্ধিয়া দিলাইতাম নি আপনার, খালি খাই। কইছি নি? মুখ বন্ধ করইন, কুনু মাত না, কি হুনছইন নি কিতা কইছইন? গরম পানি ঢালি দিমু মাথাত, চিন্তা তো আমরা গরম পানি? মাতরাম না করি। লিস্ট লেখিয়া দিরাম। যা যা লিস্ট লেখিয়া দিমু, সকলতা যেন বাজার আনা অয়। যদি ঠিকঠাক মতো যদি বাজার না আনবারান, ইটা মারি আপনার মুখো ফালাইবো বাজার, চিনইন না তো আমরারে। মাতরাম না করি। অইছে, অইছে, অইছে। অখন আর কুনু মাত নাই। হালত কিতা? হালত কিতা? মাতরাম না তো। আমার তো কত বুঝতে বুঝে গেছে। ও সোনার মাই গো মাই, দেখরায় নি? কি মুখ অইছে আপনার? কত সাহস বাড়ছে। মুখে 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 মাতরা। আগে তো ইলা সাহস আছিল না। ওই খালি ফুয়ার আর মাতিস না। তুই কার লগে মাতরে আমি বুঝি না। যা, গরু লইয়া যা, আর ভালা করি বুঝাইয়া দিস। তুমি তো ভাত খাওয়াইতা না। ও আবার ঘুরি ফিরি ভাতর মাত। ইয়াল্লা, ইয়াল্লা, আগে বাজার ভালা করি করিয়া লইয়া আউক্কা, বাদে খাওয়াইমু নে। আখেরি আনি খাইবা না, আউক্কা আমার লগে। তুই তো খালি বাজার উল্টা পাল্টা অইবা না, আপনার মুখো ইটা ফালাইমু। যাও, তাড়াতাড়ি যাও। ফালাইবা, ফালাইবা, ফালাইবা। আমার ফুয়ারে কইমু কথা, ফালাইবা। ওই না, না, ফুয়া, দেখো আমার ফুয়া। দেবু কিলা খাও? আমার না, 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 না। আব্বা, দেখো, আমি বিদেশ, আর বিদেশি বাপ উপাস, আর তারা কুনুগে মারে আনে, কুনুগে বাপরে আনিয়া মজায় মজায় খায়। আর তুমি খালি দেখরায় নি আব্বা, দেখছো? আব্বা, এটা, আব্বা, কান্দিও না, কান্দিও না আব্বা। কান্দিও না আব্বা। ও তো আমি তো আইছি তো আব্বা, আব্বা। আমি কিন্তু অ্যাকশনো যাইমু, তখন তুমি কিছু মাততায় পারতায় না আব্বা। কি অ্যাকশনো যাই আমি? আমার বাপর চউখর পানি দেখতাম আছলাম না। ও ভাই, রে পুত, রে পুত, ভাই, তুই কুনু ঝামেলা করিস না। আর তোর বউ বলে আইছে রে পুত। কুনু ঝামেলা করিস না রে পুত। আব্বা, তুমার ফুয়া আমি। তুমি উপাস থাকবায়। রুজি করের কে, আর কামাই করের কে, আর মৌজ করের কে, কে করতো আছিল, আর কে খাইতো আছিল, কে পিনতো আছিল। আব্বা, আমার উপরে তুমি রাগ না করো। তুমি তো গেলে রে পুত, রুজি হওয়া লাগে রে পুত। আর তুমার কিতা কইবো রে পুত, তুমি তো আইছো দেখবায় রে পুত, তুমি আইছো। আব্বা, তুমি আমার উপরে রাগ করো নি, আব্বা। না রে পুত, না রে পুত। আমারে বদলা দিও না রে বাপ। সব রে পুত, সব রে পুত, সব রে পুত। তোর মা গেল রে পুত, আমার জায়গা না রে পুত। আব্বা, মাইজি গেছইন গি, তুমি যদি যাও, কিন্তু আমি কারে লইয়া থাকতাম আব্বা? ও বিয়াই, কিতা খাইলা কিচ্ছু বুঝলাম না, খেয়ালও করলাম না, অইছে নি বালা খানি? বালা খানি অইতো কিলাখান? আপনার লাখান তো অত শক্ত দাঁত নাই, আর অত খানির রুচিও নাই। আপনে তো যে খানি দিলা, টেবুলো বইয়া দেখলাম তো খালি, একবার তো আমার বায় চাইলাও না। ও দোকান কিতা কইন যে বিয়াইন, আমি তো আপনার বায় চাইছি না ইচ্ছা করিয়া, বুঝছো নি? কেনে? খাওয়ার সময় ঠিক না, আমি জানি আপনে ঠিক মতো খাইবার লাগি চাইছি না। বারোটা কত অইলো, বেশি চাওয়াচাওয়ি করলে ফুড়িয়ে কিতা কইবো? ও মাই, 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 মাই। আপনে তো কি অন্য বায় গেলা গিয়া? বুঝলাম না। সুযোগ পাইছইন দিকা না কিতা? ইয়া আল্লাহ, বিয়াইন, আপনে দেখি আইতেও কাটইন, যাইতেও কাটইন। আপনার বায় চাইলেও বিপদ, না চাইলেও বিপদ। ওইসে, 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 মুখটা বন্ধ করউক্কা। আপনার লগে নানি কুনতা মাতাও বিপদ। ঢং অইয়া আছে না, বুঝইন না। ও দেখো, বিয়াইনে আবার কিতা কইন? ঢং করতে 100 বার করউক, আমার কুনু আপত্তি নাই। ইয়াল্লা, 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 একটু হরিয়া বউক্কা, তে কি অবস্থা? অসুবিধা কিতা? বই না। কি অসুবিধা কিতা? ফুড়িন্তে যদি দেখে কিতা মনে করবো? ও আচ্ছা, আচ্ছা। আপনে তো বুঝইন না আসলে। ঠিক আছে। তো খাওয়া দাওয়া ঠিক মতো অইছে। যে কষির মাংস খাইলা, মুরগ খাইলা, গরু খাইলা। আব্বা। আমি তো, হ্যাঁ, মাইগো, ভালা আছো নি? কিতা অবস্থা? হ্যাঁ, বও, বও, বও। আম্মা, দই খাও। দই খাও। কুনটাও তো খাইলায় না। বাটিত দিলাম গরুর মাংস, খাসির মাংস, মুরগির রোস্ট, ডিমর কুরমা, তুমি কুনটাও লইলা না, আন্টি কুনটা খাইলা না। আগর লাখান খাইতাম পারি না গো মাই, বুঝছো নি? ঠিক মতো ওজন অয় না, লাগি তুরা তুরা খাই। তো তোমার লাগি দিছি, এখন দই খাও। আমার বিয়াইনে আবার ঠিক মতো খাইছে, ইবা আমি দিতে ও, আমি খাইলিছি, আর আপনে খাইছইন না, আপনে মনে হয় উপাস। ও বিয়াইন, খাউক্কা, খাউক্কা, মজার জিনিস। জি অয়, জি অয়, খাইলে হজম শক্তি বাড়বো, আর হজম শক্তি বাড়লে আরো বার খাইতা পারবা। কিতা অইলো? সকলে যেমন বিন খাইলায়, হে লাগের আমি আসমান থাকি পড়ছি। হ্যাঁ? দামান বেটা দেখি একটা করিবা, হ্যাঁ? দামান। আব্বা, বউক্কা। ইয়াল্লা, বউক্কা। আপনে কই আছলা? খানির সময় আপনারে অত তো খানি তুকাইলাম, পাইলাম না। ও বেটি। নাস্তা না খানি, সব খাই, ওখানে আমার খানি। আব্বা, আমি আইছি তো। আর কিতা খানির অভাব অইবো নি আপনার? ও দোকা, আসলে আমরা অত অপেক্ষা করছি আপনার, বুঝছইন নি? করতে করতে বাদে বাসায় আপনে ফোনও ধরো না। ও গিয়া বাধ্য অইয়া খাইছি। ও মাই, তুমার হউরে খানি দেও গো মাই, বুঝছো নি? দেরি অই যায়। আর এক কাম করো, দই আনিও, দই আনো আগে। দিরাম, দিরাম। ওরে মেরে, তুমি দেখি আস্তা দৌড়িয়া আইলা, কওয়া নাই দেওয়া নাই, আমারে ফোন টোনও দিলে না, বুঝলাম না। ইলা তো না কইয়া কুনু সময় আইন না। ও। তার লাগিও। কেনে? কইয়া আইতাম কেনে? কইয়া আইলে তো দুইজন সচেতন অই গেলায় অনে। কেউর বাপ, কেউর মারে আনিয়া রাখলায় না কেনে? হি? আর আনিয়া কৃষ্ণলীলা করলায় না অনে। আমার বাপ বারা গাছতলাত। আর কি দেখো, যত্ন সহকারে খাবাইরায়। এরে, ইতা ফালতু মাত বাদ দেও। জার্নি করি আইছো, ঘরো আও, রেস্ট লইবায়। আচ্ছা নি, জার্নি করি আইছি, ঘরো আইতাম। আর ইতা অইলো ফালতু মাত। আমার বাপ, আমার বাপরে গাছর তলে আমার বাপে পেটর ভুকে আহাজারি কররা। হ্যাঁ? আর কেউর মা, কেউর বাপরে অনো আনিয়া জিয়াফত খাবাইরায়। নায় নি? ইতা কিতা কইরা আপনে? এই চুপ! দেরি মাতছো না। আপনারারে কিতা কইতাম? আপনারারে কিতা কইতাম? আপনারার মান সম্মান, ইজ্জত বলতে কিচ্ছু নাই। হ্যাঁ? আপনারা যদি মানুষ ভালা অইতা, তে আপনারার ফুয়া আর ফুয়ার বউ আপনাইন্তর ইতা করলো না অনে। এই বেমুরুতর দল, আমি বিদেশ যাওয়ার আগে ফাই ফাই করি দুইটা মানুষরে কিতা বুঝাইয়া গেছলাম, কিতা কইয়া গেছলাম বে, আর তুমরা আমারে কিতা কথা দিছলায়, হ্যাঁ? কিতা কথা দিছলাম? বুঝলাম না, গাছ যেটা তুই কিছু হলো, গাছ কিতা বাড়ে না। আমি তো কুনতা বুঝলাম না। আপনে কইলা আমরার লগে কিতা দরকার, কিন্তু অত সময় ধরিয়া খালি লইয়া আটরো, কুনতা তো কইরা না। ওই, ওই, আর দরকারি মাত মানুষে ঘরে দুয়ারে মাতে, এই আগানে বাগানে আমরারে আনলা কিতা না, না, দরকার তো ঠিক আছে, জরুরি দরকার, আবার খুব একটা জরুরিও নায়। ইতা কি জাতর মাত মাতইন আপনে? গুরুত্বপূর্ণ নায়, আবার গুরুত্বপূর্ণ। কুনতাও তো আমার মাথা বায় হামার না। না, না, দেখো, দুইজনরে কইতাম সেইটা। আর কয়দিন বাদে আমি যাইমু কিনা বিদেশ। জি। হ্যাঁ? আমি আমার বাপর ব্যাপারে একটু মাততাম চাইরাম তোমার তান লগে। আব্বার ব্যাপারে কিতা মাত? ইতে ঘরো দুয়ারো তো মাতা গেল না, ইতা অখান দরকারি মাত। আল্লাহ মাবুদ, ঘরো দুয়ারে তান সামনে যদি মাতি দৌড়িয়া কইবা, "কিতারে পুত, আমি কুনু ঝামেলা কররাম নি, এই নি, সেই নি।" আরো তিন চিন্তা তানরে আল্লাহ, এরে হুনো। আমার কথাটা বুঝো না কিন্তু। আব্বার মাত তো ঘরো মাতা যাইবো, দরকারি মাত মাতিলাও। তুমি তো খালি বেশি মাতো। আচ্ছা, একটু মাত, আমারে যখন ধরছো কিতার লাগি আনছি, তে আমি কইতে দাও আমারে। আচ্ছা, কিতা? তাইন একটু মানে বুজন বিলাসী মানুষ, একটু খাওয়া দাওয়ার প্রতি তান আগ্রহটা একটু বেশি। আমি বিদেশ যাওয়া বাদে অন্তত পক্ষে তোমার তানরে খাওয়া নিয়া একটু সাতাইবা। দয়া করিয়া, দয়া করিয়া তোমরা বিরক্ত অইবায় না। আমার বাপে যা খাইতা চাইন, যেটা তান মনে কয়, তোমরা দিবায়। আমার যদি সারা সম্পত্তিও তাইন খাইলাইন, খাইলে তো আমার খাইবা, ফুয়ার খাইবা। দয়া করি দুইজনরে কইরাম, আমার কথাটা মনো রাখিও তুমি। অউ কথা কইবার লাগি আপনে আমরারে অনো ডাকিয়া আনছইন নি? ইটা আবার আপনার কওয়া লাগবো নি? তানরে তো আমরা হউরর লাখান দেখি না, নিজর বাপর লাখান দেখি। আর তাইন খাইলে কিতাও খাইলিবা, আর তানর সেবা যত্ন করা তো আমরার ভাগ্যর ব্যাপার। না, ঠিক আছে। এই, আমি বুঝলাম না, ছোট বউদি কিছু মাতো না? ইয়া আল্লাহ, ইনো আমি আর কিতা মাততাম? যেতা মাতার তো বড় আফায় মাতিলছইন। আর আপনে যে কিতা মাতইন, আব্বার সেবা যত্ন করতাম, ইখান আপনে আমরারে কইয়া দিতা নি আর আমরা করতাম নি? আব্বায় যে আমরারে অত জ্বালানি জ্বালাইন, আমরা একবার কইছি নি আপনারে? আমরা তো নিজর বাপর লাখান তানর সেবা যত্ন করি। না, না, রাগ করিও না। সেবা যত্ন তো কররায় এবং করবায়ও। আমার কওয়ার উদ্দেশ্যটা অইলো গিয়া, আমি তো বিদেশ যাইরাম, যে হুট করি যাবার আইরাম বা আইমু, ইলা তো কিচ্ছু নায়। একটু অবগত করিয়া গেলাম, বিশেষ করিয়া কি। ইতা লইয়া আপনার কুনু চিন্তা করা লাগতো না, আপনে নিশ্চিন্তে বিদেশ যাউক্কা। দরকার লাগলে আমরা কষ্ট করমু, কিন্তু আব্বারে কুনু কষ্ট করবার লাগি দিতাম না। ঠিক আছে, কথাটা মনো রাখিও। দেখিও, যদি আমি বিদেশ থাকি আইয়া হুনমু যে আমার বাপর খাওয়ার কুনু সমস্যা অইছে বা আমার বাপরে দেখতে পারায় না, তে কিন্তু আমি কঠিন সিদ্ধান্ত নিতে বাধ্য অইমু। ইয়া আল্লাহ, আপনারে আমরা বুঝাইয়া কইলাম, আপনে ইতা লইয়া কুনু টেনশন করবা না। তানরে আমরা তো হউর মনো করি না, আমরা নিজর বাপ মনো করি। আর নিজর বাপর কষ্ট অইবো ইলা কুনু ফুরিন্তে চাইবা নি? আপনে কউক্কা চাইন, আপনে ইতা কুনু সময়ও হুনতা না। আসলে অইছে কিতা জানো নি? জি। আমার মা যখন আছলা দুনিয়াত, আমার বাপে একটু সাতাইছইন আমার আম্মারে। এক সময় তান রাইত 2টা, 3টা বা 4টার সময় কুনু সময় পেটো ভুক লাগতো, রুটি বানাইয়া দিতা। জি, আমরাও বানাইয়া দেই। রুটি আমরা দুইও বউ মিলিয়া বানাইয়া দেই। আমি বলিয়া দিই, তাইন ফুলাত দেইন। ও আচ্ছা, না আসলে আমি কইছি না নি, একটু কষ্ট দিবা আর কি তোমার তানরে। দয়া করি একটু তা মানিয়া নিও। না, ইটা আমরা দুইজনরে কইরাম আমি। জি। বুঝছো? ইটা আমরা কষ্ট মনো করি না। মনো থাকে না। জি। আরো একটা কথা, আমার বাপ একটু আলসি একটু মানুষ। অইছে কিতা, আমার দাদা থাকতে আমার বাপ তো একটু রুগা মানুষ, বেমারি মানুষও, তানরে আলাদা আলাদা রাখতা, কাম কাজ করতে দিতা না, বুঝছো নি? এর লাগি কুনু ভুলে কুনু কিছু ফরমাইশ দিও না, মনো থাকে যেন। ই কিতা কইন আপনে? তাইন আমরার হউর, আমার বাপর সমান। এর মাঝে তানর বয়স অইছে, তাইন বয়স্ক মানুষ, তানর কিতা অখন কাম করার বয়স নি? আর আমরা দুইজন আছি না নি? না, না। তানরে আমিও অলাখান কইছি, খালি আমি না, তাইও কইছে। কইছে, "আব্বা, আপনে খালি বিছনাত বই থাকবা, বিছনাত বইয়া বইয়া আমরারে খালি হুট ফরমাইশ দিবা, আমরা সবতা করিয়া দিমু।" কইছে, "প্রয়োজন লাগলে আপনে ভাত খাওয়ার পরে আত ধোয়া লাগতো না, আমরা আতও ধোয়া।" তাইন সব সময় তোমার তানরে ওই যে হুট ফরমাইশ কামর কথা কইতা না অবশ্য। তান কাম তাইন মোটামুটি তো করিলাইন, আমি তো দেখছি। কিন্তু তাইন অউ খানি লাগি মাই অকটা ধরে গো, অকটা জানে স্যার রেখো, তো অকটা কইবা। অউ ব্যাপারে বলতে চাচ্ছি। আর থাকতে থাকতে তো আমরার অখন অভ্যাস অই গেছে। আব্বা কিতা লাগে না লাগে সব তো আমরার একটা পরিচিত অই গেছে। অখন আর কুনতা কওয়া লাগে না। না, এগু ঠিক আছে। ইয়া আল্লাহ, বারবার ই মাত কেনে মাতরা, কেনে আপনে অত টেনশন লইরা? আমরা তো শর্টকাট আপনারে বুঝাইয়া দিলাইলাম। আপনে যদি কুনু সময় হুনইন বা আব্বায় যদি কমপ্লেইন করইন যে আমরা দুইও বউয়ে আব্বার লগে বেয়াদবি করছি, তে আপনে বিচার করবা নি। অখন তো ইতা মাতিয়া লাভ নাই। হ্যাঁ, না, ঠিক আছে। না, ইলা অইতো নায়। মানবায় আমার কথা, আমার বিশ্বাস আছে। আর আরেকটা কথা, ওই যে গরমর সময়, অনেক সময় তো কারেন্টও তো থাকে না। না, কারেন্ট থাকে না তো। তুমি জানো না, যদি ফাঁকাইও। আর আব্বারে লগে আনিও। আচ্ছা, আচ্ছা। আব্বারে লগে আনিও, দুইজন আইও, এক বউ হনো থাকিও, বাড়িত থাকিও, এই জিনিসটা করবে না কিন্তু। জি। খবরদার কিন্তু। জি। আমার সন্দেহ বাড়ি কি? জি, আপনে যেলা কইবা অলা। কিতা? আমার কথা রাখছো? জি না। রাখছো না আমার কথা, মাতো না কেনে? জি না। জি না। জি না। আপনারারে কিতা কইতাম? আপনারার ইনসাফ, বিচার, বিবেক বলতে কিচ্ছু আছে? কিচ্ছু নাই। আপনারারে বিচার দিয়া লাভ নাই। আপনারা যে লাগো অউ কদু। বুঝছইন? আসলে গুড়ি ঠিক নাই তো, আগা কিলা ঠিক অইবো? এখন একটা আমার পারিবারিক ব্যাপার, ইখানো আপনারারে জড়াইরাম না। ইটা সিদ্ধান্ত আমিও নিতাম অইবো। ভাইরে, তোরে আসলে ধন্যবাদ দিতাম নায়। না ভাই। ভাই, অগুতা নিয়া রাখ। আচ্ছা, অবশ্যই। যেখান করছত রে ভাই, আমার আপন ভাই অইলা করলো না। তুই যে করো, আব্বা। খাইতানি? না, আমি খাইতাম কইছি নি? ভাই সাহেব, এমনি আর কি। আচ্ছা রে ভাই, আম্মা, খাউক্কা। বইয়া খাউক্কা। বউক্কা, আপনারা বউক্কা। বইয়া খাউক্কা। খানিত ডিস্টার্ব দিলাম না। আব্বা, আপনি বউক্কা। আও। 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 না কইয়া দেখি আইলা। আও। এই! কার রুজি কে খায়? আমি রুজি করি। আর তোর বাপরে, তোর মারে, তোর বাপরে, তোর মারে বাবা, তোর মারে বাবা। আমি রুজি করি। আর তোমরা মা বাপর পেট ভরো। আর আমার বাপ থাকে উপাস। আমার বাপ থাকে উপাস। আমার বাপ থাকে উপাস। আমার ও বিয়াই! দূর মিয়া হরো, আমার ফুড়ি মারিলা দেখায় না। আমার ফুড়ি তো মারিলা। ইয়া আল্লাহ, কিতা করবো? ও বিয়াই, কি অবস্থা দেখা। আমি তো ই মাই মনে হয় বারে একটু করে আমি যাইলাম গিয়া। ও বিয়াই, কই যায়? কই যায়? আমার লগে যায়। আই, সবাই আমার কই যা, খাইয়া যা, খাইয়া যা, কই যা? চিন্তা করছো নি? আব্বা। কার কামাই কে? আব্বা কই গেলা? কার কামাই কে খায়? আর আমার বাপ তখন কয়। আম্মা। কিতা? আর বুঝানি লাগবো নি? এ? জি না। আমি যদি মানুষর বাচ্চা অই, আর জীবনে আমি আমার বউরে কষ্ট দিতাম না, তার লগে বেয়াদবি করতাম না। তুমি কিতা বুঝানি লাগবো তোমারে? না। এ? বাসো। বাসো। আব্বা, আব্বা, আমার পাও ধরো, না, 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 পারে না, পারে না, পারে না, পারে না, পারে না। আব্বা। ভালো অইয়া, ভালো অইয়া, ভালো অইয়া চলো, ভালো অইয়া থাকো, পারে না। অ্যাকশন। পয়সা, পয়সা, আমার ভাই এখনো বাঁচা আছে, পয়সা, আপনি চিন্তা করবেন না। পয়সা, আমি অ্যাম্বুলেন্স ফোন দিলাম, পয়সা। ভাবি, পয়সা আমি করতে পারবো না। যত টাকা লাগে আমি দিব, কোনো চিন্তা করবেন না। পয়সা, আমি কি করবো, পয়সা? ও ভাই। ও ভাই, রাখো। ও ভাই, রাখো। শেষ নি ভাই? শেষ নি ভাই? প্রথম গল্পের দুইটা রে স্যার, এই গল্পের একটা। ও ভাই, সব টাকা দিবা। ওরা একটা দেবো। আরে, না, এই টাকা বের কর। 7 টাকা আছে ওই জন্য। আছে ওই তাই। ওকে, রেডি? অ্যাকশন। 4। আচ্ছা ভাই, দেখছো তো, ওটা দেখছো তো। কইলাম যে, কি বিপদ, আমার তেরা মিয়া ছাড়া কোনো গতি নাই। দেখছো? দেখছো আমার ভাই কিতা করছে? এটা মনে রাখো। মনে রাখো ভাই, বিপদ ভাই কিতা করে। ভাইরে আল্লাহ তোরে ভালা করবো, আল্লাহ তোরে আরো বড় বানাবো। বন্দেশে দিলাই বলে ভাই, এটা সহ্য করতাম না। আচ্ছা, আচ্ছা। এবং বন্দেশে দিলাই বলে তো রাস্তা আনাইলা, আমি সহ্য করতাম না। এদিকে, এদিকে, রেডি, রেডি, ভাই, যখন লই যাও, ওইটা। ভাই সাহেব, আমি রেডি দিলাম, ভাই সাহেব, আমি নিজে যাই, ভাই সাহেব। হয়, হয়। আমি যাই মারি এমনি। বাইরে যাইবা না, আপনি যাইবা। হয়, হয়। আপনি যাইবা। আচ্ছা, তাই বলে, ওই আল্লাহ। মনে হয় পয়সা বাকি মনে হয়। দুই করে এক করে পয়সা লাভ নাই। রাগ করবো তো। দুটো রাগ করলে আপনি জানেন, আমার অপারেশন হবে। রাগ করো, রাগ করো। আমরা তো বুঝলাম। ওকে, ওকে, রেডি? আমার। Ready, roll, action. দেখছো নি? দেখছো নি ভাই, বলতে তাই তাই কইছিলাম না রে। তেরা মিয়া ছাড়া আমার কোনো গতি নাই। আইজকু বাঁচাইলেও ভাইও বাঁচানিটা জীবনে ভুলিও না। না, না। অ্যাম্বুলেন্স আমরা চালাইলাম, ফোন দেবেন না। ও ভাই, বইলো না। আমি অ্যাম্বুলেন্স ফোন দিলাম, নিজে তো গেলে। একটু দাঁড়াও। ভাই সাহেব, কিছু খাইবেন? না রে ভাই রে, আমি কিছু খাইনি। না, না, না। তেরা ভাই বউর লগে রাগ করি গেছে নাকি? বিরাট করলে করিলাম ভাই, আমার অপারেশনটা করাইলে, এসে বেদনা কত বাজে। ভাই সাহেব, পানি কিছু দিলাম নি? ও ভাই রে। অ্যাম্বুলেন্স বইতে রাখাই। জীবনে কোনোদিন তো বইছি না রে। ফুটপাত, ফুটপাত শব্দ কিতা আমি কিও করবো নি? ও, তুমি হবো। ফুটপাত, ফুটপাত শব্দ কিতা আমি কিও করবো? আমি বেদনা পাঠাইও। তোমার বেদনা আছে, ইগুলা চিন্তাই না মিলা। তো অ্যাম্বুলেন্সের ভিতরে বইতাম, বইতা পারবো, কিন্তু ওই যে হু হা, হু হা করে যে অ্যাম্বুলেন্সে, ভিতরে করবো, না, ভিতরে কম করবো, বাইটা বেশি। ওই যে মাংসটা সরাই দিই। তোমার না, তাও। প্রথম তোমার। ওই, তুমি তো আমার। এটা আমার আছে। Okay, ready? Roll, action. একটু মারলে মনে করে, লাগাই। এই যে টয়লেট ছিল। আচ্ছা। আর আমি? তো তাও চলছিল, সব, সব, সব। Okay, ready? Action. অ্যাম্বুলেন্সো বইতা পারবায় নি? কোনোদিন তো অ্যাম্বুলেন্সো বইছি না। একদিন বই আসলে ও যে বারা মানে আউ আউ যে করে, কিউ কিউ ডাকে। ও কিউ কিউ ডাকে, এটা ভিতরে করবে। ভিতরে শব্দ কম, সাউন্ড কম, বারা বাইরে কিউ কিউ করে মানুষ কষ্ট করে, ইমার্জেন্সি রুগী লইয়া যায়। তো বুয়া যাইব, বারার শব্দ ভিতরে আইতো না, হ্যাঁ? ও এক শুনি। এরে, তোমার হাছাউ কিতা বেশি বেদনা করে নি? দেখো রে বা, আন্দু বেদনা খাইও না। বেদনা আছে, ইলা বেশি পরিমাণ নাই, বুঝো না? কিন্তু একটু বেশি। চিল্লাও, কান্দো। মানুষ, কালকে রাইত আইয়া কুকারি শুরু করছো, ও যে বেদনা, যে বেদনা, এখনো পর্যন্ত বেদনা লাগিয়া আছে। অ্যাম্বুলেন্স আর আইলে হুতাই দিব আমারে, না? তুমি তো হুতিয়া যাইবা, আমি তো বইয়া যাইমু, আমার বেশি লাগছে। প্যাক আপ, ভাইয়া, প্যাক আপ বলেন। না, pack up, pack up. শেষ। আমার শেষ। আমার শেষ। আমাদের হিরো। সরো মিয়া, সরো। শেষ নাই। Hello, hi everyone. করিলাম। নিচা, নিচা আছে জায়গা। অনুরণ কাহিনী কিতা অইছে? কিতা অইছে? ইখানো তো কাহিনী মারাত্মক।